హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీ ట్యాబ్. ఈ వీడియోలో మనము రీజనింగ్లోనే మిస్సింగ్ క్యారెక్టర్స్ ప్రాబ్లమ్స్ చేద్దాము. ఇది వచ్చేసి 29th ప్రాబ్లం, ఫైండ్ ద మిస్సింగ్ క్యారెక్టర్ అంటున్నాడు. సో ఇది మనకు ఒక 3 సర్కిల్స్ అయితే ఇవ్వడం జరిగింది. సో ప్రతి సర్కిల్లో ఇలా 4 కార్నర్స్లో అయితే కొన్ని నెంబర్స్ ఇచ్చాడు, 4 నెంబర్స్ అండ్ మిడిల్లో ఒక నెంబర్ ఇచ్చాడు. సో ఇందులో 3 సర్కిల్స్లో అలానే ఇచ్చాడు. ఈ క్వశ్చన్ మార్క్ ప్లేస్లో ఏమొస్తుందో మనం కనుక్కోమన్నాడు. ఆప్షన్స్ కూడా చూస్ చేసుకోవడానికి ఇచ్చాడు, 4 ఆప్షన్స్. సో ఇందులో ఏం లాజిక్ ఫాలో అయిందో ఇందులో అదే ఉంటుంది, ఇందులో అదే ఉంటుంది. సో మనం ఈ రెండు యూజ్ చేసుకొని లాజిక్ ఏంటో తెలిస్తే ఇందులో ఉన్న క్వశ్చన్ మార్క్ ప్లేస్లో వచ్చే నెంబర్ ఏంటో తెలుసుకోవచ్చు. సో నేను ఫస్ట్ ఏం చేస్తానంటే ఫస్ట్ సర్కిల్ తీసేసుకుంటాను. ఫస్ట్ సర్కిల్లో ఈ 21 ఈ C1 ఇలా ఆపోజిట్లో కార్నర్స్లో ఉన్న నెంబర్స్ ఏం చేస్తా, మైనస్ చేసేస్తా. ఫస్ట్ 17, లేదంటే ఇలా తీసుకోవచ్చు. ఈ 4 కార్నర్స్ నెంబర్స్ ఉన్నాయి కదా, అయితే నేను ఇది తీసుకుంటా. 21 నుంచి ఈ 17ని తీసేస్తా. ఫస్ట్ 17ని మైనస్ చేసి తర్వాత ఈ 5 and 7 ఉంది కదా, అప్పుడు ఏం చేస్తానంటే ఇంటూ ఈ 5ని 7ని యాడ్ చేసేస్తాను. లెఫ్ట్ సైడ్ ఉన్నవేమో మైనస్ చేస్తా, రైట్ సైడ్ ఉన్నవేమో ప్లస్ చేసి రెండింటిని ఇంటూ చేసేసుకుంటాను. సో ఎంత వస్తుందో చెక్ చేద్దాం ఆన్సర్. 21 నుంచి 17 మైనస్ తీసేస్తే ఇక్కడ ఒక 3 and 1 4 ఉంటుంది ఇక్కడ. నెక్స్ట్ 4, ఇది 7 + 5 అంటే 12 ఉంది. ఇప్పుడు వచ్చిన ఆన్సర్కి 2తో డివైడ్ చేస్తాను. సో నాకు ఏమొస్తుందో చెక్ చేద్దాం. 2 1 2 2 2 × 12 is 24. మనకి మిడిల్లో ఇచ్చిన ఆన్సర్ అదే కదా, మనకు వచ్చిన ఆన్సర్ మిడిల్లో ఉన్న నెంబర్ అదే కదా. సో ఏం చేసినాం, ఇప్పుడు లెఫ్ట్ సైడ్వి మైనస్ చేసుకొని రైట్ సైడ్ ప్లస్ చేసి ఇంటూ చేసేసుకోవాలి. వచ్చిన ఆన్సర్ని బై 2 చేయాలి. సెకండ్ సర్కిల్లో అదే ఫాలో చేస్తాం. ఈ 28లోంచి 25ని మైనస్ చేసేసుకోవాలి కదా. ఫస్ట్ 28 - 25 చేస్తా. తర్వాత ఇంటూ ఈ 13ని 7ని కూడా అలానే చేసేసుకోవాలి. 13ని 7ని యాడ్ చేసేసుకొని బై 2 చేస్తాం మొత్తం. ఫస్ట్ 28లో 25 తీసేస్తే ఎంత మిగులుతుంది, 3. 13కి 7 యాడ్ చేస్తే 20. సో డివైడెడ్ బై 2 చేద్దామా. 2 1 2 10. సో 3 × 10 అంటే 30. మనకి ఇక్కడ వచ్చిన ఆన్సర్ కూడా 30 ఉంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ థర్డ్. ఇప్పుడు థర్డ్ సర్కిల్లో చూడాలి. 16 10 కదా, 2 మైనస్ చేయాలి. ఇంటూ ఈ 2 నెంబర్స్ని ప్లస్ చేసుకోవాలి. 2 + 8. అప్పుడు 16 10 పోతే 6 వస్తుంది. 2 + 8 is 10. సో బై 2 చేసుకోవాలన్నమాట. 2 1 2 3 3 × 10 అంటే 30. సో ఈ ప్లేస్లో మనకి 30 వస్తుంది. అది ఆప్షన్ అయితే బి. నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 30. ఫైండ్ ద మిస్సింగ్ క్యారెక్టర్ అంటున్నాడు. ఒక 3 ట్రయాంగిల్స్ అయితే ఇవ్వడం జరిగింది. ఈచ్ సైడ్స్ ఇలా కార్నర్స్కి అయితే కొన్ని నెంబర్స్ ఇచ్చాడు, మిడిల్లో కూడా ఒక నెంబర్ ఇచ్చాడు. సో 3 కార్నర్స్కి 3 నెంబర్స్ మిడిల్లో ఇచ్చాడు. ఇక్కడ ఏమొస్తుందో మనం కనుక్కోవాలి. సో ఆప్షన్స్ కూడా ఇవ్వడం అయితే జరిగింది. సో నేనేం చేస్తాను అంటే ఫస్ట్ ట్రయాంగిల్ ఉంది కదా, ఈ కింద బేస్ సైడ్ ఉంటుంది, బేస్ అంటారు కదా, ఇలా కింద ఉన్న ఈ 2 నెంబర్స్ని యాడ్ చేసేస్తా ఫస్ట్ అయితే. సో 9 + 7 ఎంత మనకి, 9 + 7 is 16. వచ్చిన దాంట్లో నుంచి పైన ఉన్న నెంబర్ని మైనస్ చేసేస్తా. అప్పుడు ఎంత వస్తుంది, 16 - 4 అంటే 12 కదా మనకి మిడిల్లో ఉన్న నెంబర్. సో మిడిల్లో నెంబర్ వచ్చేసింది. సో ఇదే లాజిక్ ఇక్కడ కూడా చెక్ చేద్దాము. ఫస్ట్ ఏం చేయాలి, ఈ బేస్కున్న అంటే కింద ఉన్న సైడ్లో నెంబర్స్ అన్నీ యాడ్ చేసేసుకోవాలి. 4 + 5 అంటే 5. వచ్చిన ఆన్సర్ నుంచి పైన ఉన్న నెంబర్ని మైనస్ చేసుకోవాలి. 4 వస్తుంది. సో మిడిల్లో మనకు 4 ఉంది. సో మనం రైట్ వేలోనే చేస్తున్నాము. నెక్స్ట్ ఇప్పుడు ఇవి చూద్దామా. 6లోంచి 5 తీసేసేయాలి. 6 - 5 అంటే 1. 1కి ఫస్ట్ యాడ్ చేయాలి కదా. 6 + 5 అంటే 11 వస్తుంది. 11లోంచి పైన ఉన్న 2ని మైనస్ చేసుకోవాలి. అప్పుడు 9 వస్తుంది మనకి. సో 9 is ఆప్షన్ బి. నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 31. మనకి ఇక్కడ ఒకసారి అబ్జర్వ్ చేస్తే 5 7 11 13 17 అని క్వశ్చన్ మార్క్ ఉంది. సో ఇదంతా ఒక ఆర్డర్ ఫాలో చేసింది. ఒకసారి జాగ్రత్తగా గమనిస్తే ఇది ప్రైమ్ నెంబరే 5, తర్వాత వచ్చే ప్రైమ్ నెంబర్, నెక్స్ట్ ప్రైమ్ నెంబర్, ఇది నెక్స్ట్ ప్రైమ్ నెంబర్, నెక్స్ట్ ప్రైమ్. ఆడ్ నెంబర్సే కాకపోతే మధ్యలో 15 కూడా రావాలి కదా. ఆడ్ నెంబర్స్ అనుకుంటే 15 రాలేదు, డైరెక్ట్ 17 ఇచ్చేసిన అంటే ఇవన్నీ ప్రైమ్ నెంబర్స్. సో నెక్స్ట్ 17 తర్వాత వచ్చే ప్రైమ్ నెంబర్ ఏముంటుంది మనకి, 19 కదా. సో 19 అంటే ఆప్షన్ డి. నెక్స్ట్ ప్రాబ్లం నెంబర్ ఈస్ 32. ఫైండ్ ద మిస్సింగ్ నెంబర్ అంటున్నాడు. సో ఇలా ఒక ట్రయాంగిల్ షేప్లో ఇచ్చాడు కదా,
అయితే ఇక్కడ నెంబర్స్ అయితే ఉన్నాయి, ఈ క్వశ్చన్ మార్క్ ప్లేస్లో కనుక్కోవాల్సి ఉంటుంది. సో ఇక్కడ చూడండి ఒకసారి, ఇది 1. నెక్స్ట్ నేను ఇలా వెళ్ళిపోతున్నా, 1 తర్వాత 4 ఉంది, 4 తర్వాత 9, 9 తర్వాత క్వశ్చన్ మార్క్ ఉంది. మళ్ళీ ఇటు నుంచి ఇటు వస్తా, ఇటు నుంచి ఇటు వెళ్ళిపోతా. 1 ఉంది, 4 ఉంది. 4 అంటే ఏం నెంబరు? 4 అంటే స్క్వేర్ ఆఫ్ 2, అంటే ఇది 2 స్క్వేర్. ఇదేంటి? 3 స్క్వేర్ నెంబర్. నెక్స్ట్ ఇది వచ్చేసి మనకి 5 స్క్వేర్ ఈజ్ 25, ఇది 6 స్క్వేర్ అవుతుంది, ఇది 7 స్క్వేర్, 8 స్క్వేర్, 9 స్క్వేర్. సో 1 నుంచి 9 వరకు అన్ని నెంబర్స్ యొక్క ఆర్డర్లో 1, 2, 3 అలా ఆర్డర్ తీసుకొని స్క్వేర్ చేసినారు. అప్పుడు వచ్చిన ఆన్సర్స్ని సర్కిల్స్లో రాస్తారు. సో మరి ఇక్కడ 3 ఉంది, 5 ఉంది, వీటి మధ్యలో ఉండే నెంబర్ అంటే 4 వస్తుంది కదా. సో 4 స్క్వేర్ ఏమొస్తుందో అది ఇక్కడ రాసుకోవాలి. 4 స్క్వేర్ అంటే 16. సో మనకి ఇది ఆప్షన్ ఏలో ఉంది. నెక్స్ట్ ప్రాబ్లం 33. సో మనకి లెఫ్ట్ నుంచి రైట్కి నెంబర్స్ ఏమేమి ఇచ్చాడు? 3, 5, 8, 13, 22. నెక్స్ట్ క్వశ్చన్ మార్క్ ఇచ్చాడు. సో నేను ఏం చేస్తా అంటే, ఫస్ట్ లెఫ్ట్లో ఉన్న నెంబర్ ఏంటి? 3 కదా. నేనేం చేస్తా, దీనికి 2ని ఇంటూ చేస్తా. 3 2s are ఎంత? అప్పుడు మనకి 3 2s are 6 కదా. వచ్చిన ఆన్సర్లోంచి 1 మైనస్ చేసేస్తా. అప్పుడు ఏమొస్తుంది? ఆన్సర్ ఈ 5. అదే కదా ఇక్కడ వచ్చిన నెంబరు. నెక్స్ట్ ఇప్పుడు ఈ నెంబర్ కావాలంటే ఈ నెంబర్ తీసుకోవాలి. ఈ థర్డ్ నెంబర్ కావాలంటే దానికన్నా ముందున్న నెంబర్ 5ని తీసేసుకుంటా. 5ని మళ్ళీ 2తో ఇంటూ చేస్తే 10 అవుతుంది. దాంట్లో నుంచి మళ్ళీ నేను 2ని మైనస్ చేస్తా. సెకండ్ నెంబర్ కదా. 2ని మైనస్ చేస్తే ఏమొస్తుంది? 8. 10 - 2 is 8. ఇక్కడ ఉన్నది 8 కదా మనకు వచ్చేసింది నెక్స్ట్ నెంబర్. ఇప్పుడు మళ్ళీ 13 రావాలంటే ఈ 8ని తీసుకోవాలి. 8 × 2 చేయాలి. 8 × 2 is 16. 16లో నుంచి ఈసారి 3 మైనస్ చేస్తా, అప్పుడు 13 వస్తుంది. ఇక్కడ ఉన్న నెంబర్ వచ్చేసింది కదా. అంటే 1 2 3లా ఆర్డర్గా పెంచుకుంటూ ఇంక్రీజింగ్ ఆర్డర్లో వెళ్ళిపోతున్నాను. నెక్స్ట్ ఇప్పుడు 13ని తీసుకోవాలి మనము. 13ని 2తో టైం చేస్తే 26. దాంట్లో నుంచి 4 మైనస్ చేస్తే 22 వస్తుంది. సో నెక్స్ట్ నెంబర్ అదే ఉంది. మళ్ళీ ఇప్పుడు 22ని తీసుకుందాము. 22 × 2 చేస్తే 44. దానిలో నుంచి -5 చేయాలి. 4 తర్వాత వచ్చే నెంబర్ 5 కదా. 44లోంచి 5 మైనస్ చేస్తే ఎంత? 39 వస్తుంది. ఇది ఆప్షన్ బిలో ఉంది. నెక్స్ట్ 34th. ఇది వచ్చేసి ఫైండ్ ద మిస్సింగ్ నెంబర్ అని మనకు ఒక పెద్ద స్క్వేర్ అయితే వేయడం జరిగింది. సో మనకి ఇక్కడ క్వశ్చన్ మార్క్ ఉంది, ఈ ప్లేస్లో ఏమొస్తుందో చెక్ చేద్దాం. సో నేను ఏం చేస్తా అంటే, ఫస్ట్ ఈ కాలం ఉంది కదా, ఫస్ట్ కాలం అంటే ఈ 7 2 1 14 ఇవన్నీ యాడ్ చేసేస్తా. 7 + 2 9, 9 + 1 యాడ్ చేస్తే 10, 10కి 4 యాడ్ చేస్తే 14. సో ఇవన్నీ ఇలా యాడ్ చేస్తే కనుక 14 వచ్చింది. ఇక్కడ రాస్తాను, ఇక్కడైతే ఏంటి. సో ఈ లైన్ మొత్తం యాడ్ చేస్తా. 3 + 8 అంటే ఇలా నిలువుగా వర్టికల్గా యాడ్ చేస్తున్నాం. 11, 11కి 1 యాడ్ చేస్తే 12, 12కి 2 యాడ్ చేస్తే 14. ఇది కూడా 14 వచ్చింది. మళ్ళీ ఈ లైన్ యాడ్ చేద్దాం. 1 + 2 is 3, 3 + 5 is 8, 8కి 6 యాడ్ చేస్తాం, మళ్ళీ 14. సో అబ్జర్వ్ చేస్తే ఇలా కాలమ్స్ని యాడ్ చేస్తే కనుక సేమ్ నెంబర్ వస్తుంది, దట్ ఈస్ 14. సో నెక్స్ట్ చూద్దామా. 4 + 4 8, 8కి 2 యాడ్ చేస్తే ఎంత? 10. 10కి క్వశ్చన్ మార్క్కి నేను x అనుకుంటా. ఇది మొత్తం యాడ్ చేస్తే ఇక్కడ x ఉంది అనుకుంటే ఈ మొత్తం యాడ్ చేసి ఎంత రావాలి? 14 కదా. 10 + x = 14 రావాలి. అయితే x కావాలంటే ఏం చేయాలి? 10 ఇటు పంపించేసేయాలి. 14 - 10 ఎంత మనకి? 4. x వాల్యూ వచ్చేసి 4, ఆప్షన్ సి. నెక్స్ట్ ప్రాబ్లం నెంబర్ ఈస్ 35. ఫైండ్ ద మిస్సింగ్ నెంబర్ అంటున్నాడు. సో ఇది ఇచ్చిన డయాగ్రామ్. సో మనము ఇక్కడ పిక్చర్లో ఈ ప్లేస్లో ఏమొస్తుందో కనుక్కోవాలి కదా. నేను ఏం చేస్తా అంటే ఇలా చూసుకోండి, ఈ లైన్ మొత్తం యాడ్ చేసేస్తా. ఫస్ట్ 9 1 5 ఉంది కదా, ఇవన్నీ యాడ్ చేస్తా. అప్పుడు 9 + 1 + 5 ఎంత? 10. 10కి 5 యాడ్ చేస్తే 15 వచ్చింది. నెక్స్ట్ ఏం చేస్తా అంటే ఈ లైన్ మొత్తాన్ని యాడ్ చేసి ఇక్కడ 4 + 8 + 3. అప్పుడు ఏమొస్తుంది? 8 + 4 అంటే 12, 12కి 3 యాడ్ చేస్తే 15. సో ఇలా హారిజాంటల్గా నెంబర్స్ అన్నీ 3 నెంబర్స్ని యాడ్ చేసుకుంటూ వెళ్ళిపోతే 15 15 వచ్చింది. సో ఇక్కడ కూడా 15 రావాలి. 2 + ఇది క్వశ్చన్ మార్క్ ప్లేస్లో నేను x అనుకుంటాను, తెలియదు కాబట్టి, +7 ఇవి యాడ్ చేస్తే 15 అయితే ఆన్సర్ రావాలి. సో ఇదే లాజిక్ ఫాలో చేస్తే కనుక అన్నీ సేమ్ లాజిక్ ఉంటాయి కాబట్టి దీనిలాగానే 15 రావాలి. 2 + 7 అంటే 9, 9 + x is 15. సో x కావాలంటే ఈ 9 ఇటు సైడ్ పంపించాలి. 15లోంచి 9 మైనస్ చేయాలన్నమాట. అప్పుడు ఎంత వస్తుంది? 6 వస్తుంది. x ప్లేస్లో
6 అయితే వచ్చేస్తుంది. సో ఆన్సర్ మనకి ఆప్షన్ డీలో ఉంది. నెక్స్ట్ ప్రాబ్లం వచ్చేసి 36. ఫైండ్ ద మిస్సింగ్ నెంబర్ అంటున్నాడు. సో 26, 28, 31, 35 అని క్వశ్చన్ మార్క్ ఇచ్చారు. సో ఈ 26కి నేను ఒక 2 యాడ్ చేస్తాను. అప్పుడు ఏమొస్తుంది మనకి నెక్స్ట్ నెంబర్ 28 వచ్చింది. దీనికి ఒక 3ని యాడ్ చేస్తాను. అప్పుడు 28కి 3 యాడ్ చేస్తే 31 ఈ నెక్స్ట్ నెంబర్ వచ్చింది. నెక్స్ట్ ఈ 31కి మళ్ళీ 4 యాడ్ చేస్తాను. అప్పుడు ఏమొస్తుంది 35. సో 2, 3, 4 అలా ఇంక్రీజ్ చేస్తూ వెళ్ళిపోవాలి ఒక్కొక్క నెంబర్. నెక్స్ట్ ఏంటి 5. అప్పుడు +5ని యాడ్ చేయాలి. 35కి 5 యాడ్ చేస్తే 40 వస్తుంది. మనకి ఆప్షన్ బిలో ఉంది.